จังหวัดหนองคายได้มีการจัดพิธีนะครับ ขออภัยครับ ได้มีการจัดพิธีมอบแบบลายพระราชทานปี 2569 ลายขอสมเด็จเจ้าฟ้า และกะบุปผาบรมราชินีนาถ และกะจัดนิทรรศการสร้างการรับรู้ผ้าลายพระราชทานปี 2569 ครับ ที่หอประชุมประจักษ์ศิลปาคม ศาลากลางจังหวัดหนองคาย นายสารัญศักดิ์ ศรีเครือเนตร ผู้ว่าราชการจังหวัดหนองคาย เป็นประธานในพิธีมอบแบบลายพระราชทานปี 2569 ลายขอสมเด็จเจ้าฟ้า และกะบุปผาบรมราชินีนาถ เบื้องหน้าพระฉายาลักษณ์สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าสิริวัณวรีนารีรัตนราชกัญญา และนิทรรศการสร้างการรับรู้ผ้าลายพระราชทาน เพื่อน้อมนำแนวพระราชดำริของสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าสิริวัณวรีนารีรัตนราชกัญญา ในการส่งเสริมอนุรักษ์ภูมิปัญญาผ้าไทยให้ทันสมัยสู่สากล เพื่อนำแบบลายพระราชทานครับ เป็นต้นแบบในการพัฒนาและกะสร้างมูลค่าให้กับผลิตภัณฑ์ผ้าไทย และงานหัตถกรรม เพื่อขับเคลื่อนมาตรการในการใช้และกะสวมใส่ผ้าไทย ให้เกิดผลเป็นรูปธรรมอย่างต่อเนื่อง เพื่อประชาสัมพันธ์ สร้างการรับรู้แบบลายพระราชทาน และกะเพื่อส่งมอบลายผ้าพระราชทานให้กับหน่วยงานช่างทอผ้า กลุ่มทอผ้า และกะผู้ผลิตผ้าทุกกลุ่ม ทุกเทคนิค ได้นำแบบลายพระราชทานครับ ไปเป็นต้นแบบ และกะพัฒนาต่อยอดเพิ่มมูลค่าให้กับผลผลิตผ้าไทย ผ้าพื้นถิ่น และกะงานหัตถกรรมนั่นเองครับ